వర్కింగ్ జర్నలిస్ట్ ఫెడరేషన్ తరఫున మా సంఘ సభ్యులందరూ కూడా ఈరోజు వచ్చి వారి జర్నలిస్టులు పడుతున్న ఒక సమస్యల గురించి ప్రస్తావించడం జరిగింది. మరీ ముఖ్యంగా ఈ కరోనా సమయంలో జర్నలిస్టుల పాత్ర మనందరం కూడా చెప్పుకోవాల్సింది. వారి ప్రాణాలకు సైతం అందంగా పెట్టి మనందరికి కూడా న్యూస్ని చేరవేయడంలో కానివ్వండి, లేకపోతే వాడు ఊరు తిరిగి న్యూస్ సేకరించి ప్రజలకి చేరవేయడంలో కానీ వారి పాత్ర చాలా ముఖ్యం. ఈరోజు వారి కుటుంబాలని కూడా వారు దూరంగా ఉంటూ ఈ యొక్క వృత్తి మీద వాళ్ళు చేసిన సేవకి నిజంగా వాళ్ళని ప్రత్యేకంగా అభినందిస్తున్నాం. వారు పట్ల ఈ ప్రభుత్వానికి చిత్తశుద్ధి ఉండి ఒకటే చెప్తున్నారు, వారి ట్రీట్మెంట్ కానీ వారికి హాస్పిటల్ అయ్యే ఖర్చులంతా కూడా పూర్తిగా గవర్నమెంట్ వాళ్ళకి స్పెషల్ హాస్పిటల్ కేటాయించండి, వాళ్ళకి బెడ్లు కేటాయించండి అని చెప్పేసి కూడా ఆల్రెడీ కలెక్టర్లకు ఆదేశాలు వచ్చాయి. కలెక్టర్లు కూడా ఆదేశాలన్నీ కూడా కింద అమలు చేయడం జరుగుతుంది. అయితే ఎవరైనా కోవిడ్ బారిన పడితే వారి కుటుంబానికి ఆర్థిక సహాయం కింద ఒక 25,000 ప్రకటిస్తే బాగుంటుంది అని చెప్పేసి వర్కింగ్ ఫెడరేషన్ కోరడం, అలాగే ఎవరైనా చనిపోతే వారిని కూడా ఆదుకోమని చెప్పేసి వాళ్ళు కొంచెం రిప్రజెంటేషన్ రూపంలో ఇవ్వడం జరిగింది. తప్పకుండా ఈ రిప్రజెంటేషన్ని పైన రిలీఫ్ అయిన వాళ్ళకి 25,000 ఉందన్నా, అది చేయాలనేసి అడుగుతున్నాము. 25,000